যে পদে থাকে কিছু কিছু হ্যান্ডলার ছিল যারা এই ধরনের সমস্ত অনৈতিক কাজের সঙ্গে যুক্ত ছিল, চ্যানেল তৈরি করে দিয়েছিল, ওরাই অপারেট করতো, সবাইকে ভাগ দিত। তো সেইখান অবধি না পৌঁছালে এটা বন্ধ হবে না, আর সত্যি সত্যি যারা অপরাধী তারা ধরা পড়বে না। তো এবারে ধীরে ধীরে যত তদন্ত এগোচ্ছে তত ভেতরে ঢুকছে, আরও অনেকের নাম আসবে। নদিয়াতে রেলগেটের কাছে গুলি করে কুপিয়ে হত্যা করা হলো কংগ্রেস নেতা আনিসুর রহমান ও তার ছেলে। এই ধরনের হিংসা তো বরদাস্ত করা হবে না, নিশ্চয়ই এই ব্যাপারে পুলিশ প্রশাসন সক্রিয় হবে। কিন্তু পুরনো ঝগড়া যেগুলো রয়ে গেছে, এই যে এত বছর পশ্চিমবঙ্গ হিংসার রাজনীতি করে এসছে, দেখে এসছে, আর কিছু কিছু লোক এরকম আছে, দাগি লোক, সমাজবিরোধী, তারা রাজনীতিতে এসে গেছে, তারা নেতা হয়ে গেছে, এমএলএ এমপি পর্যন্ত হয়ে গেছে, তাদের পুরনো রেকর্ড আছে, তার থেকে এখনও কিছু ডিস্টার্ব হচ্ছে। আমার মনে হয় ঠিক সময় এগুলো আর এর সমাধান হবে। 63 বছর ধরে চলা দুর্গাপুজো বন্ধের সিদ্ধান্ত। উত্তর কলকাতার বিশে পল্লী সর্বজনীন দুর্গোৎসব ফেসবুকে পোস্ট করে বলল যে স্বাধীন ভারতে আজ আমরা পরাধীন। 63 বছর ধরে চলা দুর্গাপুজো কিছু ব্যক্তি এবং বর্তমান পারিপার্শ্বিক চাপের কারণে নানান হুমকি, নানান শারীরিকভাবে নির্যাতনের হুমকি, এর বিরুদ্ধে আমাদের এই প্রতিবাদ, পুজো না করার সিদ্ধান্ত নিয়েছে। যারা পারমিশন নিচ্ছেন, পুজো করছেন, পুলিশ পারমিশন দিয়েছে, পুলিশ প্রোটেকশনও দেবে, পুলিশের সঙ্গে কথা বলা উচিত, আইনে আশ্রয় নেওয়া উচিত। যারা একদিন পুজো করে এসেছেন, দুর্গাপূজা পশ্চিমবাংলা কেউ বন্ধ করতে পারবে না। কোনো সমস্যা স্থানীয়ভাবে থাকতেই পারে, কথাবার্তা বলে সমাধান করা উচিত। প্রায় 22 ঘন্টা জেরা করার পর বোলপুরের ফ্ল্যাট থেকে গ্রেপ্তার অনুব্রত মণ্ডলের প্রাক্তন দেহরক্ষী সাইকেল। দিল্লিতে ককরোচ জনতা পার্টির আন্দোলনে যোগ দেয়া এবং স্কুলের অব্যবস্থা প্রশাসনকে জানিয়ে দেব, এই কথা বলার জন্য এক আন্দোলনকারীর বাবাকে পিটিয়ে খুনের অভিযোগ বিজেপির বিরুদ্ধে উঠছে। অভিযোগ আসতেই পারে, সরকারের দায়িত্ব এই ধরনের বিষয়ে তদন্ত করা, আর যারা দোষী ব্যক্তি তাদেরকে সাজা দেওয়া। আমার নিশ্চয়ই সেটা হবে। আজ থেকে জনগণনা শুরু হলো বাড়ি বাড়ি গিয়ে। অলরেডি 1 তারিখ থেকে শুরু হয়ে গেছে সেলফ এনুমেরেশন, আমরাও করেছি। এবার 15 তারিখের পরে বাড়ি বাড়ি গিয়ে বাকি তথ্য আনা হবে। যারা করে নিয়েছেন তাদের কাজ এগিয়ে গেছে, 31টা প্রশ্নের উত্তর তারা দিয়ে দিয়েছেন অনলাইনে, বাকি তথ্য তারা নিয়ে নেবেন। আর যারা করেননি তাদের তো ওরা থেকেই করতে হবে, সময় লাগবে। যাতে সময় কম লাগে সেই জন্য সরকার আপিল করেছিল 15 দিন নিজেরা স্বগণনা করে নিন। তো যারা করেছেন তাদের কাজ এগিয়ে গেছে। ডেকাস লেনে ভেঙে পড়ল বাড়ি। এই বাড়িতেই চলে পানশালা এবং রেস্তোরাঁ। ছুটির দিন বা ড্রাই ডে না থাকলে মৃত্যুর মিছিল হতে পারে। কোথায় ওটা? এটা হচ্ছে ডেকাস লেন, ধর্মতলায়। এরকম কলকাতার পুরনো বাড়ি একটা সমস্যা, আর সেখানে বহু মানুষ থাকছেন, বললেও তার সরছেন না। আর বিশেষ করে এই বৃষ্টির সময় প্রত্যেক বছরই এটা হয়, অত্যাধিক বৃষ্টি হলে জল ঢুকে যায় ভেতরে, তার নরম হয়ে যায়, কিছু কিছু বাড়ি ভাঙে। তো আমার মনে হয় কর্পোরেশনের এই ব্যাপারে সতর্ক হওয়া উচিত, আর একটু কড়াকড়ি করা উচিত, নাহলে জীবনহানি হবে। আর এই ধরনের পুরনো অবৈধ বাড়ি পড়ে আছে, যেখানে মানুষ থাকে না, সেখানে এই ধরনের অবৈধ ক্রিয়াকলাপ চলে, জুয়ো, গাঁজা, মদ, সাট্টার, সেগুলোও সতর্ক থেকে সমাধান করা উচিত, নাহলে ওরাও মরে যাবে যারা ওখানে থাকছে অবৈধভাবে। তো এটা একটা বড় সমস্যা, এর সমাধানের চিন্তা করা উচিত। আচ্ছা, একটা সিঙ্গেল রুম একটু আমার সিঙ্গল সেটা না, उनके नाम बहुत जगह सरकारी कर्मचारी भी भ्रष्टाचार में लिप्त है, उसमें पुलिस है और लैंड डिपार्टमेंट के ऑफिसर हैं और अलग अलग डिपार्टमेंट के हैं। तो अभी बहुत सारा तथ्य हमारे सामने आ रहा है, इसका इंक्वायरी भी हो रही है। बीरभूम जिला गरीब इसलिए है कि वहाँ नेता लोग लूटते थे, 100 करोड़ का मालिक हैं सब, और वो जो हैंडल करते थे, सहगल जैसा लोग, ये हैंडलर थे, ये सारे कुछ कलेक्शन करके देते थे, सारा नेताओं के साथ जान पहचान। और जितनी अपराध वहाँ होती है, जहाँ से भी पैसा आता है, चाहे गाय की तस्करी हो, पत्थर खादान हो, कोयला खादान हो, बालू खादान हो, जहाँ से अनैतिक धन आता था सब जगह उनका संपर्क है। वही लोग संपर्क करते थे और चैनल बना के अब धीरे धीरे सब उजागर हो रहा है, आगे भी होगा, सबका निपटारा होगा। तो कल प्रधानमंत्री ने लाल किले से बताया कि 35% जो रिजर्वेशन है महिलाओं के लिए, उसके समर्थन में आई है। विरोधियों पार्टियों से उन्होंने अपील की है, उन्होंने कहा है कि अगर ये होता है तो आज महिलाएं भी आगे बढ़ेंगी। नहीं, महिला सशक्तिकरण के लिए बहुत सारा प्रावधान रखा गया, कानून भी बनाया गया। हमारे यहाँ पंचायत में, म्यूनिसिपैलिटी में तो वो लागू हो गया है, चलता है। आज महिलाओं की प्रतिनिधित्व तो बहुत ज़्यादा है हमारे बंगाल में, यहाँ बाकी जगह बढ़ रहा है, लेकिन
जो बात करते हैं महिला सशक्तिकरण की, लेकिन काम के समय मदद नहीं करते। विरोधियों ने बाहर जाकर हल्ला मचा रहे हैं, लेकिन कोई पॉजिटिव काम नहीं करते हैं। सरकार का काम में अड़ंगा डालना उनका काम हो गया है। तो हिम्मत है तो जाके सदन के अंदर चर्चा करे, बहस करे, और कोई बात हो तो वहाँ उठाए तो उसका समाधान होगा। बाहर में चिल्लाने से कुछ नहीं होगा। प्रधानमंत्री कह रहे हैं नक्सलवादी और माओवादी की बात। पश्चिम बंगाल में भी एक समय में सीपीएम में समय यहाँ प्रादुर्भाव था, अब वो समस्या लगभग खत्म है। कुछ छुपे इधर उधर लोग हैं तो उनका भी छानबीन चल रहा है। यहाँ सबसे बड़ी समस्या है मुस्लिम टेररिज्म का, आज भी मिल रहा है, क्योंकि इतना साल से उनको यहाँ पनाह मिला है, तो इसलिए इनकी जड़ थोड़ा गहरा है। लेकिन सरकार बदलने के बाद तुरंत कार्रवाई शुरू हुआ है और धीरे धीरे इसका समाधान होगा। वंदे मातरम गान अब कांग्रेस भी देख रहे हैं लोकसभा में और पार्लियामेंट में जगह पे गा रही है। हिंदुस्तान के हर नागरिक को वंदे मातरम गाना चाहिए, और कुछ लोग विरोध करते नहीं गाते, इसलिए कानून बनाया गया है। अब तो उसका व्यवस्था भी हो जाएगा। अगर कोई विरोध करेगा, नहीं गाएगा तो सरकार उसका विरोध व्यवस्था करेगा। महुआ मित्रों ने घर खाली करने का आदेश जो मिला है, वो अभी लेटर लिखी है स्पीकर को, ओम बिरला को। किस तरह का काम उनके साथ किया जा रहा है जो कि घर खाली करने को भी पड़ रहा है? देखिए, इसके पहले भी उनके साथ हुआ है, मेंबरशिप कैंसिल हुआ है। हमेशा कुछ ना कुछ ज़्यादा पॉपुलर बनने के लिए ऐसा काम करते हैं जो कानून व्यवस्था के खिलाफ है। तो उसके लिए व्यवस्था है। अगर पार्लियामेंट के मेंबर हैं, उनको थोड़ा इतने सिस्टम में रहना चाहिए। वहाँ उनके जिला में उनके पार्टी के लोग विरोध करते थे, आज भी विरोध है, तो बाकी तो विधान लोकसभा में ही उसका समाधान होगा। टीएमसी तो कहीं दिखा नहीं। टीएमसी वाले सोच रहे हैं किधर जाएं, दाएं जाएं, बाएं जाएं, इनकी प्रॉब्लम है। विचारधाराहीन कोई संगठन हो तो ऐसा ही होता है। दिल्ली में कॉकरोच जनता पार्टी के एक प्रोटेस्टर के पिताजी को हत्या कर दिया गया है, जिसके खबर जो आया है अगर सच है तो चिंताजनक है, लेकिन कोई भी हिंसा बर्दाश्त नहीं है। सरकार है, उसका पूरा छानबीन होगा। যে পদে থাকে কিছু কিছু হ্যান্ডলার ছিল যারা এই ধরনের সমস্ত অনৈতিক কাজের সঙ্গে যুক্ত ছিল, চ্যানেল তৈরি করে দিয়েছিল, ওরাই অপারেট করত, সবাইকে ভাগ দিত। তো সেইখান অবধি না পৌঁছালে এটা বন্ধ হবে না, আর সত্যি সত্যি যারা অপরাধী তারা ধরা পড়বে না। তো এবার ধীরে ধীরে যত তদন্ত এগোচ্ছে তত ভেতরে ঢুকছে, আরও অনেকের নাম আসবে। নদিয়াতে রেলগেটের কাছে গুলি করে কুপিয়ে হত্যা করা হলো কংগ্রেস নেতা আনিসুর রহমান ও তার ছেলেকে। এই ধরনের হিংসা তো বরদাস্ত করা হবে না, নিশ্চয়ই এই ব্যাপারে পুলিশ প্রশাসন সক্রিয় হবে। কিন্তু পুরনো ঝগড়া যেগুলো রয়ে গেছে, এই যে এত বছর পশ্চিমবঙ্গ হিংসার রাজনীতি করে এসছে, দেখে এসছে, আর কিছু কিছু লোক এরকম আছে, দাগি লোক, সমাজ বিরোধী, তারা রাজনীতিতে এসে গেছে, তারা নেতা হয়ে গেছে, এমএলএ এমপি পর্যন্ত হয়ে গেছে। তাদের পুরনো রেকর্ড আছে, তার থেকে এখনও কিছু ডিস্টার্ব হচ্ছে। আমার মনে হয় ঠিক সময় এগুলো আর এর সমাধান হবে।